예, 할렐루야. 여기는 영등포역인데 광고판에 독수리가 이렇게 멋지게 그려져 있습니다. 우리 성경에는 독수리 같이 여호와를 앙망하는 자는 독수리 같이 힘을 얻고요. 곤비치 않고 걸어가도 피곤치 않냐라고 말하고 있고, 여기 또 보니까 광고판에 멋진 사자가 이렇게 딱 있습니다. 성경에 보면 유다는 사자 새끼다, 에브라임은 사자고 또 유다는 젊은 사자인데, 사자가 웅긴 것을 빼앗고 웅긴 것을 취할지라도 뺏을 자가 없다고 이렇게 말할 정도로 하나님 축복하는 동물 중에 하나입니다. 그리고 영적인 축복이죠. 힘이 세서 남을 죽이는 것이 아니라. 그래서 우리가요, 강대 국가들이 대부분 그 문장, 국가 문장이 독수리 사자잖아요. 그래서 우리가 독수리 사자가 되려면 그 하나님 말씀도 순종해가지고 천할 우리 예수 믿는 사람 지배해야 됩니다. 착한 사람이 예수 믿는 사람 이 세상을 다스리고 위해가 돼야 복음을 전할 수 있지 않습니까? 그래서 우리가 실력을 기릅시다. 할렐루야.